양압호흡기는 공기를 불어넣어주는 장치. 수면무호흡증 환자가 양압호흡기를 착용하면 일정한 압력을 가진 공기가 지속적으로 코를 통해 기도로 들어가게 되고 그 공기의 힘으로 좁아진 기도가 넓어지게 된다. 이후 막혀있던 공기의 흐름이 원활해지고 편안하게 숨을 쉴 수 있는 상태가 된다. 효과로만 본다 그러면 양압기 치료는 통상 얘기하기에 80% 이상의 성공률을 보인다고 합니다. 그러니까 성공적으로 환자가 잘 받아들이고 쓰는 경우에.